네, 안녕하세요. 골드입니다. 네, 오늘은 영상을 2개 올리는데 조금 뭐랄까 제가 유튜브 이사를 가게 됐습니다. 한지 얼마 안 됐는데도 벌써. 근데 제가 지금 가는 데를 알려드려야 저를 보고 싶으신 분들이 또 있으실 테고, 뭐 마술을 배우고 싶은데 벌써 과시나 그런 분들이 있는데, 네, 아닙니다. 네, 저는 이전을 하는 것 뿐입니다. 지금 이 골드잖아요, 닉네임이. 저는 코골이 TV로 변경됩니다. 왜냐하면은 제 동생이라고 얘기를 해야죠. 뭐 버투서 그 판매했던 그 동생이 같이 영상을 찍자고 해서, 그분도 유튜버인데 코코님입니다. 그분도 뭐 영상을 같이 찍자 그러셔서 뭐 코골이 TV로, 그분은 코코, 저는 골드로 해서 앞 글자만 따서 코골이 TV로 지었습니다. 네, 영상 지금까지 재밌게 봐주신 거 감사드리고요. 코골이 TV 구독과 좋아요도 많이 눌러주시길 바랍니다. 지금 변치 않은 사랑 감사합니다.